Good morning, everybody. How are you? I'm fine, thank you. And you? I'm good. Thank you, Sudha, please. Thank you, teacher. Okay, our student here. Okay, our student here in the other classroom. Welcome to this card fight for today, everyone. Still happy? Not too many persons to say I'm happy. Okay. I'm not sure everyone happy or not happy, but everyone ready to learn English, right? Right, okay. For today, have many content to talk in this class. I will review the last lesson, then continue some content, then doing the test altogether. The test unit 18 to 19. Okay, I think everyone ready, because I'm ready now. Are you ready? Yes, I'm ready. Okay, let's go to a slide together. Let's see slide and take a look the first slide. The first line, let's review about on this topic. That is my dream trip. You remember? This topic in Unit 19, the world connection. The world connections. Okay. What is the famous thing in the world? I want you to answer this question about the content that we will talk now. What is the famous thing in the world? You know? What does that mean, this question? What is the famous things in the world? Translate in Thai. What? What? Is? The famous thing. The famous thing. The famous thing. Thing. What does that mean? Famous. What does that mean? The famous thing, สิ่งที่มีชื่อเสียงอย่าแปลตามภาพหรืออะไรทั้งสิ้นสิ่งแปลว่าสิ่งต่างๆสิ่งของสิ่งต่างๆ famous แปลว่ามีชื่อเสียงสิ่งที่มีชื่อเสียง in the world ในโลกเนี่ยอะไรเป็นสิ่งที่มีชื่อเสียงในโลกนั่นนี่คือสิ่งที่เราจะต้องตอบคำถามไม่ได้ไม่มีคำว่าสถานที่เลยสถานที่คือ place ใช่เปล่านั้นจะแปลว่าสถานที่ได้ยังไงอย่างงอ่ะTake a look this, remember? Yeah. What is this place? Movie. Huh? What is this place? What is this place? It's Fuji Volcano. Okay, you can...Give information about this place in this sentence form. Say on together, please. A famous volcano is Fuji in Japan. A famous volcano is Fuji in Japan. You wrote this in your notebook already, right? เขียนแล้วใช่ไหมคะนะตามแบบฟอร์มนี้ใช่ไหมคะฉะนั้นแบบฟอร์มนี้แปลว่าอะไร A famous volcano is Fuji in Japanภูเขาไฟที่มีชื่อเสียงแห่งหนึ่ง A แปลด้วยภูเขาไฟที่มีชื่อเสียงแห่งหนึ่งคือฟูจิในประเทศในเจแปนแปลค่ะนะในประเทศญี่ปุ่นฉะนั้นเนื้อหาเป็นอย่างนี้แบบฟอร์มเป็นอย่างนี้งั้นจากข้อมูลตรงนี้ข้อมูลจากแถบสีฟ้าสามารถเอามาเขียนเป็นข้อมูลในรูปประโยคได้ตามแบบฟอร์มนี้นั้นสังเกตว่าอะไรตรงไหนครูใส่สีไว้เรียบร้อยงั้นจากจุดสังเกตนี้เราต้องเขียนหรือพูดในประโยคต่อไปได้ You remember about this? This place is the Matterhorn. The Matterhorn Mountain, Switzerland. Matterhorn Mountain, Switzerland. Okay? Try giving information. Follow the form above.A famous mountain is the
Good. A famous mountain is the Matterhorn in Switzerland. Good. And next one. About this place, you know. Niagara. Niagara waterfall. Niagara waterfall, Canada. Get information in sentence. Okay. Translate in Thai. A famous waterfall in Niagara in Canada. Translate in Thai. ในโอเคต้องบอกด้วยนักเรียนคำอินโทรนำหน้าเนี่ยมันจำเป็นนะนักเรียนติดกับการพูดที่ไม่ได้อย่างบอกว่ามกราธันวาธันวาเนี่ยเป็นชื่อคนก็ได้ใช่หรือเปล่าใช่ไหมนะท่านมันต้องมีอินโทรนำหน้าเดือนมกราคมเดือนธันวาคมกุหลาบกล้วยไม้ก็ต้องดอกกุหลาบดอกกล้วยไม้ประเทศไทยประเทศอเมริกาประเทศแคนาดามันจะได้รู้ใช่ไหมถ้าไม่ใช่ประเทศเนี่ยเมืองหัวหินเมืองพัทยาอะไรอย่างเงี้ยมันต้องมีตัวนำหน้าโอเค this place is Como Lake Italy say the sentenceAnsley in Thai, a famous lake is Como in Italy. Lake? Yes. พูดได้เร็วกว่านี้นะคะนะพูดได้เร็วกว่านี้ให้พูดเป็นปกติ this place is Yangtze River, ChinaYangtze River China ตรงนี้นักเรียนไม่ต้องเขียนไปก็ได้ถูกต้องไหมคะเขียนไม่รู้ประโยคเลยเขียนไม่รู้ประโยคเลยได้ว่าอะไร famous river is Yangtze in China Translate in ThaiRiver แม่น้ำแปลตามลูกตลอดแหละแม่น้ำFamous River ที่มีชื่อเสียงแห่งหนึ่ง is Yangtze in China ในประเทศไทยมาจากไหนอ่ะโอเคนะคะฉันตัวที่เป็นสีเหลืองเนี่ยตั้งแต่สไลด์แรกเนี่ยไม่ว่าจะเป็น mountain volcano mountain waterfall lake จนมาถึง river เนี่ยต้องจำนะคะมันเป็นคำศัพท์ที่ควรจะรู้แต่ถ้าเป็นคำศัพท์ปกติแล้วเนี่ยไม่ได้ขึ้นต้นด้วยตัวใหญ่เหมือนที่เราเขียนในประโยคคำว่า river ขึ้นต้นด้วยตัวพิมพ์ใหญ่หรือเปล่าไม่ได้ใช่ไหมคะแต่เวลาครูให้ข้อมูลที่เป็น guide word อันนี้ถือว่าเป็นชื่อเฉพาะก็เลยใช้ตัวพิมพ์ใหญ่ Yangtze River คือแม่น้ำ Yangtze คือเป็นชื่อที่ครูโค้ดขึ้นมาเป็นชื่อนึกออกไหมคะก็เลยใช้ตัวพิมพ์ใหญ่แต่เวลาเราไปเขียนในประโยคนักเรียนไปดูคำว่า volcanoMountain, River, Lake เป็นตัวเล็กหมดเลยใช่ไม่ใช่นะคะเห็นไหมนึกออกไหมไม่ได้เขียนตัวใหญ่เหมือนแบบนี้แต่เปลี่ยนเป็นตัวเล็กพอเข้าประโยคเพราะไม่ใช่คำศัพท์เฉพาะเป็นคำศัพท์ทั่วไปnext one PP Iceland PP Iceland Thailandติดอันดับโลกเหมือนกันไอซ์แลนด์แปลว่าอะไรไอซ์แลนด์เกาะนะคะคำว่าเกาะริเวอร์แปลว่าแม่น้ำคือหมายความว่าถ้าใครมาประเทศไทยก็ต้องไปเที่ยวอ่ะ
นะก็ติดอันดับโลกเหมือนกันฉันลองแปลซิแปลเป็นไทยให้อย่างเร็วๆสิ A famous Iceland is PP in Thailand ก็ที่มีชื่อเสียงแห่งหนึ่งคือ PP ในประเทศไทยนั่นเลยนะคะดูประโยคของครูสิ่งที่ครูพูดผ่านมาแล้วจากประโยคเนี้ยที่ครูนำเสนอเนี่ยต้องแก้ไขไหมแก้อะไรไเปลี่ยนเป็นนะคะอ่ะฉะนั้นเนี่ยเองนะคะอย่าลืมโอเค let's move white heaven beach white heaven beach Australia สวยไหม white heaven beach heaven แปลว่าสวรรค์สีขาวเนี่ย ฉันสถานที่เห็นไหมคะบีชนะมันแต่ละที่มันจะต่างหมดเลยใช่ไหมงั้นเราต้องเรียนรู้เอาฉันคิดว่าไม่น่ามีใครผิดแล้วนะได้ประโยคว่าไงคะWhite heaven. White heaven in Australia. A famous beach is White heaven in Australia. In Australia, นะคะนักเรียนดูชื่อถ้าเป็นชื่อเฉพาะก็จะเป็นตัวพิมพ์ใหญ่เสมออ่ะต่อไป Sahara Desert Africa. Sahara Desert of Africa. Desert, what does it mean desert? ทะเลทรายทะเลทรายซาฮาราเคยได้ยินไหมคะซาฮาราเดสเซอร์แอฟริกานั้นคำว่าเดสเซอร์มันจะเขียนคล้ายกับดิสเซอร์ที่แปลว่าขนมหวานมากเลยแต่คำว่าดิสเซอร์นั่นเรียนดูนะดิสเซอร์เหมือนสั้นกว่าเดสเซอร์แต่เวลาเขียนดิสเซอร์มีดับเบิลเอสใช่หรือเปล่าแต่เดสเซอร์พูดเหมือนยาวกว่าแต่มีเอสตัวเดียวฉะนั้นเราจำศัพท์กันก็ได้นะเอสตัวเดียวก็คือเดสเซอร์ถ้า S 2ตัวก็ dessert แปลว่าขนมหวานโอเค send a sentence all together please dessertแปลว่าทะเลทรายที่มีชื่อเสียงแห่งหนึ่งคือเมืองซาฮาราที่อยู่ในประเทศแอฟริกาโอเคใครเขียนตรงนี้ได้ด้วยตัวเองนะตอนนี้ใครเขียนได้แล้วครูเชื่อว่าสอบได้เพราะว่ามีโอเคผ่านนะคะผ่านนะคะสังเกตในแผ่นสีฟ้าถ้าการเขียนชื่อแล้วตามด้วยประเทศทุกครั้งเลยไม่ว่าจะเป็นชื่อเมืองชื่อสถานที่แล้วตามด้วยประเทศเราจะต้องขั้นด้วยเครื่องหมายคอมม่าจำได้ไหมถ้าบอกหัวหินคอมม่าไทยแลนด์ใช่ไหมเหมือนกันถ้าเป็นสถานที่ก็ต้องคอมม่าแล้วก็ประเทศหน้าชื่อประเทศจะเป็นอย่างนี้นะโอเคผ่านนะคะ my dream vacation นะคะอันนี้มาพูดถึง vacation นักเรียนรู้คำศัพท์คำนี้แล้ว vacation ก็คือ
วันช่วงวันหยุดที่ dream เป็นในฝันของฉันวันหยุดในฝันของฉันเอาอันนี้ให้อ่านเฉยๆ let read อ่านแล้วดูว่าครูจะโฟกัสไปที่อะไรตัวหนังสือสีเหลืองคอยดูตัวนี้เจอมาแล้ว I'd like ย่อมาจากอะไรคะ I would like ฉันดูหลัง I would like เนี่ยตามด้วยอะไรแค่นั้นเองอ้าวลองอ่านพร้อมกัน I บอกว่าไงคะ I would like or I would like to เนี่ยหมายถึงอะไรฉันอยากที่จะใช่เปล่าฉันอยากที่จะอะไรตามหลัง to ต้องเป็น verb ทั้งหนึ่ง visit คือเยี่ยมเยียนนะฉันอยากที่จะไปเที่ยวตุรกี and then go on to Spain และแล้วก็ไป Spain ใช่เปล่า I would like to visit Mexico อยากไปไหนอีกI hope it doesn't rain แล้วก็หวังว่าที่เม็กซิโกมันทำไมฝนทำไม doesn't rain ไม่มีฝนนะแสดงว่าประเทศนั้นฝนชอบตกเขาก็หวังว่าไม่มีอ่ะต่อไปพีระมิดit really sound right funTrue. The desert. อยากไปไหนอีกอยากจะไปคลายอยากที่จะปีนปีนอะไรโอ้อยากมากไปเปล่าเนี่ย It's really sound like fun ใหม่มันมองสนุกจังเลย I'd like to travel to the desert อยากที่จะ travel เดินทางเรียนเรื่อง vehicle ไปแล้วไงฉันอยากที่จะเดินทาง through ผ่านทะเลทราย to see ที่จะเห็นทรายแล้วก็พระอาทิตย์อยากจะเดินผ่านทะเลทรายฉันจะเห็นนะ I'd like to ตามด้วย verb ท่อนที่หนึ่ง verb ท่อนที่หนึ่งที่เห็น visit cry travel แล้วเห็นไหมเขาเวลาเขาจะพูด verb อีกตัวเขาก็ใช้ to ขั้นอีกเหมือนกัน to see นะอันนี้เราเรียนแล้วใช่ไหมฉันอยากที่จะนะอันนี้มาทบทวนต่อไป I would like to eat Korea and visit China or all in the world right after the nineโอ้คนนี้อยากมากเลยฉันอยากที่จะไป Korea. อยากจะไปเห็นประเทศเกาหลี and visit China's wall แล้วก็อยากจะไปเยี่ยมชมกำแพงเมืองจีน all check a boat light up the night แล้วก็ล่องเรือไปตามแม่น้ำไนล์ all see a waterfall แล้วก็เห็นน้ำตกแม่น้ำไนล์ก็เห็นน้ำตกข้างๆอยากมากเลยต่อไปSouvenir. Souvenir. I would like to make new friends to meet for many years. I'd like to take some photos. ฉันอยากที่จะถ่ายรูป and buy some souvenirs. คำนี้ในจดไว้นะ S-O-U-V-E-N-I-R souvenir แปลว่าของที่ระลึกและฉันก็อยากที่จะซื้อของที่ระลึกI'd like to make new friends. Make new friends. คำศัพท์นี้ make new friends แปลว่าทำความรู้จักเพื่อนใหม่คือฉันอยากจะไปเจอเพื่อนใหม่และอยากทำความรู้จักเพื่อนใหม่ To keep for many years. แล้วก็จะพอรู้จักแล้วก็จะรักษาความเป็นเพื่อนเนี่ยไว้หลายๆปีไว้นานแสนนานก็คืออยากจะไป make new friends เนี่ยคำนวณเนี้ย make new friends คือไปทำความรู้จักกับเพื่อนใหม่
นะคืออยากได้เพื่อนเพิ่มนั่นเองผ่านนะคะผ่านตรงนั้นแล้วฉะนั้นตรงนั้นเป็นเรื่องของการใช้ would write true ตามด้วย verb ที่หนึ่งใช้ในเรื่องของความอยากความต้องการคำว่า would write true มีความหมายเดียวกับ want to ต้องการที่จะแต่ would write true มีความสุภาพมากกว่า want to ส่วนใหญ่ want to ก็ใช้กับเพื่อนอะไรเงี้ยแต่ถ้าคนที่เราไม่คุ้นเคยหรือเป็นผู้ใหญ่กว่าเรามักจะใช้ would write true นะคะหรือคนที่อยู่ในอาชีพหน้าที่บริการเราเขาก็มักจะพูดว่า would write to อย่างนั้นทีนี้สังเกตตัวสีเหลืองมาเลยอันนี้ทบทวนหมดเลยนะคะtake a look the pictures then say the sentenceแปลว่าฉันจะเรียนไม่มีคำว่าไปเลยเพราะว่า am going to หมายถึง to be นี้ที่นี่หมายถึง verb to be และที่ใช้ am เพราะว่าประธานเป็น I verb to be going to ต้องตามด้วย verb ช่องที่1 study แปลว่าเรียนฉะนั้นเวลาแปล to be going to จะแปลว่าจะอะไร study Englishจะเรียนภาษาอังกฤษที่ไหน in London เมื่อไหร่ next summer จับได้ยังนะคะจำไว้นะนี้จากภาพเห็นไหมคะนี่คือลอนดอนแล้วเขาก็ไปเรียนต่อภาพต่อไปอันนี้ที่ไหนคะ Golden Gate Bridge in San Francisco California USAแล้วที่ซานฟรานซิสโกมีรถอย่างนี้ด้วยรถอย่างนี้เขาเรียกว่ารถรางหรือเขาเรียกว่าเคเบิลคาร์ฉะนั้นจากภาพนี้เขาก็มีแพลนในใจแล้วฉันจะทำอะไรดูภาพนี้ถ่ายรูปก็คือฉันจะถ่ายรูปอะไรสะพานโกลเด้นเกรดและนั่งรถรางที่ไหนที่ซานฟรานซิสโกฉันจะเขียนได้ว่าไงอ่านพร้อมกันวันหยุดถัดไปเนี่ยฉันก็จะไปถ่ายรูปสะพานโกลเด้นเกตและเช็คเห็นไหมคะนักเรียนดูตัวสีฟ้าถ้ามีกิจกรรม2ตัวหลังโกลเด้นทรูเรารู้แล้วว่าต้องตามด้วยเวิร์บช่วงที่1ถ้ามีกิจกรรม2อย่างเราก็จะเชื่อมด้วยคำว่าแอนแล้วก็เป็นเวิร์บอีก1ตัวโอเคไหมคะเข้าใจไหมนะไม่ต้องจดนะคะถ้าเข้าใจอันนี้เขาอยากจะไปเจอเพื่อนที่ไหนดีที่ไหนก็ได้แต่ที่นี่ครูเลือกที่นี่อ่านพร้อมกันNext vacation ฉันอยากฉันไม่ใช่ฉันอยากและฉันจะอันนี้เป็นการวางแผนฉันจะไปพบเพื่อนของฉัน and ไปเลือกซื้อของที่ Paris ประเทศฝรั่งเศส next vacation วันหยุดถัดไปอันนี้ให้จดวงกลมที่ตัว C กับวงกลมที่โกขีดเส้นใต้ที่แอนหรือว่าทำสี่เหลี่ยมก็ได้รู้ว่าเป็นตัวเชื่อมฉะนั้นกิจกรรมเนี่ยครูเน้นว่าทำสองอย่างได้ใช้รูปภาษาเป็นว่าเราไปประเทศนี้เราอยากจะทำอะไรบ้างเราคงจะไม่อยากไปอย่างเดียวหรอกใช่ไหมคะฉันงานที่จะให้ทำจากกิจกรรมนี้ก็คือครูให้นักเรียนเลือกไปหนึ่งประเทศอ่ะนักเรียนเรียนมาตั้งเยอะแล้วนักเรียนจะไปประเทศไหนก็ได้แล้วนักเรียนจะไปทำอะไรขอกิจกรรมสองอย่างแบบนี้คือตั้งเป้าหมายไว้เลยว่าเนี่ยวันหยุดหน้าเนี่ยนี่จะหยุดแล้วจะหยุดแล้วเมษาเนี่ย next vacation เนี่ยกำลังแล้วจะไปประเทศอะไรให้นึกเอาแล้วจะไปทำอะไรนะคะคนละหนึ่งอย่างแล้ววาดรูปประกอบแบบนี้
นะให้ครูหรือว่ารูปประกอบแบบเมื่อกี้ที่ว่าเขาถ่ายรูปสานโกลเด้นเกตแล้วก็รถรางเคเบิลคาร์นะคะว่าจะทำอะไรก็อยากจะไปอะไรไปเลยซัมเมอร์ next summer vacation เนี่ยจะทำอะไรนึกเลย1ประเทศบางคนบอกว่าไม่อยากจะไปต่างประเทศอ่ะอยากไปในประเทศไทยก็เลือกเอาจะไปเมืองอะไรแล้วก็ระบุประเทศไทยก็ได้แต่ให้ไปต่างประเทศแล้วไม่ไปเหรออยากให้ไปต่างประเทศมากกว่าเพราะว่าครูสอนสถานที่ที่มีชื่อเสียงในโลกต้องหลายอันใช่ไหมคะใช่ไหมฉะนั้นอยากเอาอยากให้นำข้อมูลตรงนั้นน่ะมาใช้ในการแต่งนะส่งนะคะเดี๋ยวเสร็จเรียบร้อยวันนี้ก็ส่งวันนี้เอามีไกด์ให้มีไกด์ให้เสร็จหรือยังอย่าลืมวงกลมตัว verb ฉะนั้นอันนี้คือฝึกการใช้ to be going to ในการวางแผนวางแผนอันนี้คือวางแผนล่วงหน้าเลยพอถึงเวลาไม่ฉุกระหุกไปได้เลยนะคะอ่ะผ่านนะอ่ะมีตัวอย่างให้เนี่ยไอจะทำอะไรก็แล้วแต่ยูไอนี่หมายถึงตัวนักเรียนเองนะ it's up to you อาจจะไปดำน้ำเรียนแล้วยังอาจจะไปเล่นสเก็ตบอร์ดกับเพื่อนที่ประเทศอะไรก็แล้วแต่อาจจะไปเล่นสกีโกสกีอิงที่ไหนซันเบสชิงอาจจะไปอาบแดดบ้านเราไม่ชอบคนเห็นเยอะไม่กล้าแต่งชุดแบบนี้ไปต่างประเทศเนี่ยนะอยากจะไปโกไฮเก่งยอดเขาอะไรก็แล้วแต่ใช่ไหมอ่ะฉะนั้นมันมีอีกเยอะแยะกิจกรรมที่จะทำนะคะฉะนั้นเลือก1ประเทศกับ2กิจกรรมนะคะนะเขียนมาให้ดูนิดนึงอยากจะรู้ว่าใช้รูปฟอร์มของ to be going to อ่ะถูกต้องไหมนะคะโอเคอ้าวผ่านมาแหละมีเวลาอยู่20นาทีสอบ20ข้อเขียนเลย Test yourself unit 18 to 19อย่าลืมนะคะรวมคะแนนให้เรียบร้อยด้วยวันนี้ It post it Okay stop talking เมื่อกี้นี้ White Heaven Australia ก็อยู่ใกล้นิดเดียวแล้วมองดูหน้าไปด้วยใช่ไหมเออจริงๆครูว่าถ้านักเรียนมีประเทศในฝันที่อยากไปไว้เนี่ยมันก็ดีนะเป็น your dream ไงเป็นความฝันทีนี้ความฝันเนี่ยถ้ามีความตั้งใจฝันอยู่เรื่อยๆเนี่ยโอกาสที่จะไปมันสูงเออนะมันสูงอย่างอธิพรเนี่ยครูว่าเกาหลีไม่ไกลเกินฝันเพราะว่าฝันอยู่ทุกวันเลยนะมันใกล้นิดเดียวได้ไปแน่ๆมันอยู่ที่ความตั้งใจอ่ะโอเค stop talking ready เดี๋ยวไม่ทันเวลานะ fill in gap with the right word โอเค I will show you about the words the first one write it in your notebook เหมือนเดิมจดคำศัพท์แล้วเดี๋ยวจะเอาคำศัพท์ไปเติมข้อไหนเนี่ยก็ใส่ number 1 2 3ไปบนนั้นไปบนคำศัพท์นั้นตรงนี้เป็นเรื่องของสถานที่มีชื่อเสียงในโลกจำได้ไหมเออฉันไม่อ่านเพราะอ่านปุ๊บรู้ปั๊บอ่านเองถ้าใครเรียนตั้งใจก็อ๋อแหละแต่ถ้าใครไม่เรียนตั้งใจนะเอ๊ะทุกข้อเลยอะอันนี้ไม่ใช่สถานที่แต่เป็นสิ่งของนี่ก็สิ่งของแต่นักเรียนต้องรู้จักถ้าเรียนภาษาอังกฤษไม่รู้จักแบบนี้ไม่ได้ฉะนั้นสถานที่เหล่านี้มันเกี่ยวกับจะบอกว่ามันเกี่ยวกับบุ๊กเล่มนี้ด้วยถูกไหมมันเกี่ยวกันมากแล้วอันนี้ก็เราก็เรียนมาแล้วในเรื่องของ the media ฉะนั้นมันแปลเป็นคำศัพท์ที่วนเวียนอยู่ในชีวิตประจำวันนี่แหละค่ะFill in gap with the right word. Item 1-5. Item 1-5. Number 1.
choose the appropriate press or book, fill in this gap. Number one, word meaning, you know word meaning. Number two,เขียนตัวเลขไปบนคำศัพท์นะใช่ไหมมีใครงงไหมนะคะไม่มีนะคะผ่านนะคะเพราะแค่เขียนตัวเลขไม่ใช้เวลาเยอะเหมือนเดิมไม่ให้ลืมไม่ให้ลืม number 3Okay, finish. Finish. แค่เขียนเลขอะโน้ได้ไงเสร็จหรือยังคะเสร็จแล้วโอเคไกด์เวิร์ดมันจะอยู่ในแต่ละข้อใช่ไหม check your work listen to me everyone finish number one word meaning number one tell you about word meaning what is itWhat is it? Dictionary. Dictionary. Number one, dictionary. นั้นใครผิดข้อนี้ dictionary 10คำนะคะไปคัด dictionary. ใช่ไหมรู้จักไหม dictionary? เรียนภาษาอังกฤษไม่รู้ไม่ได้เวลาออกเสียงออกเสียงที่ dictionary. Dictionary. Okay, number two. Is the serve you the hot news. Newspaper. Yes. Newspaper number two. Newspaper number two. Serve you with the hot news. ก็คือให้คุณเกี่ยวกับข่าวร้อนข่าวด่วน Newspaper. What is it mean? Newspaper. หนังสือพิมพ์ Okay. Number three. ยังไม่ต้องถามเพื่อนอะไรค่ะเดี๋ยวตรวจไม่ถูก Is the famous landmark in Singapore.เมื่อไลออนเกิดเมื่อไลออนแน่นอนอันนี้เรียนมาแล้วเมื่อไลออน number 4 show you about top 10 Japan guidebook หนังสือนำเที่ยวไงคะ guidebook คือให้ความรู้เกี่ยวกับสิ่งที่สุดยอด10อย่างในประเทศญี่ปุ่นฉะนั้นก็ต้องไปดูที่ guidebook หนังสือนำเที่ยว the last one is the famous place of the worldEiffel Tower หอ Eiffel นั่นเองดังระดับโลกอ่ะ5ข้อนะคะรวมคะแนนได้อย่างง่ายๆโอเค next is reading time read read at first then remember the data on the story and answer the question byChoosing the best answer that you read from the passage. Okay? Okay? Okay. Take a look. Read, then choose the best answer. Read all together, please. Harry Potter is a collection of different books. Written.A writer from England, the book tells the story of wizard called.
Ron and Hermione Hermione ใช่ไหม Hermione ใช่ไหมอ่านหรือยังดูหรือยัง Ron ใช่ไหมโอ้ไปอ่านได้แล้วดังจะตาย Harry Potter Harry Potter เรียบร้อยยังจะไปต่อแล้วเรียบร้อยยังเก็บข้อมูลได้แล้วนะนะคะread more philosopher's stone released 1997เรียนแล้วไม่ใช่เหรอ1997อันนี้เป็นชื่อตอนใช่ไหม Harry Potter เป็นซีรีส์เป็นตอนใช่ไหมคะฉะนั้นเขาจะมี The First Series and The Last Series โอเคผ่านได้ยังใครบอกไม่เคยรู้จัก Harry Potter เลยเชยมากThe last book was Harry Potter and the Deathly Hallows. Deathly Hallows is 2007 and the series has become.จากหนังสือก็กลายเป็นภาพยนตร์ที่มันเฟมัสด้วยฉะนั้นเขาบอกมาแล้วนะซีรีส์เล่มแรกคือตอนอะไรซีรีส์เล่มสุดท้ายคือตอนอะไรใช่เปล่าแล้วก็รีลีสคือปล่อยซีรีส์แรกปล่อยตอนพศอะไรซีรีส์สุดท้ายปล่อยพศอะไรดังนั้นช่วงเว้นเนี่ยเป็น10ปีเชียวนะใช่เปล่าเงินไม่รู้เท่าไหร่มหาศาลเลยอ้าวเรียบร้อยเรียบร้อยมีอะไรมั้ยตรงเนี้ย2คนเนี่ยมีอะไรมั้ยสอบนะคะ Answer the question item 6 to 10 5ข้อเองอ่ะ number 6เอาอ่านเองแล้ว How many books are there of Harry Potter ฉะนั้นคำถามต้องอ่านเองโอเค finish number 6 A B C O D ใช่ไหมคะเขาบอกแต่แรกเลยใช่ไหมคะใช่ไหมคะสองบรรทัดแรกเลยใช่ไหม stop talking this is the test the time of test be quietสอบนะคะต่างคนต่างทำต่างคนต่างทำต่างคนต่างอ่านแล้วเมื่อกี้นี้แสดงว่าไม่ได้อ่านแล้วจะบอกว่าเขาเป็นนักเขียนที่ดังมากใครไม่รู้จักก็เชยอีกเหมือนกันจะบอกว่าร้อยล้านพันล้านเนี่ยนักเขียนคนนี้อ้าวโอเค Which one is correct? J.K. Rowling ไม่ใช่J.K. Writer, J.K. Bowling ไม่ใช่เลย J.K. Reader ก็ไม่ใช่ Number 8
A B C and D ปีเตอร์นี่ไปอ่านมั่งค่ะฉบับภาษาอังกฤษมันใช้เวลานานก็อ่านฉบับภาษาไทยก่อนเพื่อให้รู้โครงเรื่องแล้วเสร็จแล้วก็ลองไปซื้อหาฉบับภาษาอังกฤษหัดอ่านแล้วจะรู้ว่ามันจะต้องตามทั้ง7เล่มนี่แหละเพราะมันน่าตื่นเต้นและน่าติดตามเหมือนวินนี่เดอะพูลอ่ะถ้าเกิดใครไม่ได้อ่านนะคะอ่ะ A B C or D เวลาใครก็พูดได้รู้เรื่องห้องสมุดมีทุกเล่มเลยห้องสมุดนะคะมีเพื่อนสองคนเอาต่อไปนะเมื่อนายOkay, finish. Okay. A, B, C, or D? A. Hogwarts. แต่ครูเขียนตัวหนังสือผิดนะตัวนี้ต้องเป็น O, D, Hogwarts. ตัวนี้ Hogwarts, Hog High, Hog Care, คนละเรื่องนะคะ Hogwarts.ชื่อเสียงตรงที่สุดอ่าต่อไปนะมาเช่นโอเคฟินิชFinish? A, B, C, or D? ข้อ10ก็ถามว่าแฮร์รี่พอตเตอร์เป็นอะไรอวิสเซอร์สก็คือพ่อมดเพราะโรงเรียนที่เขาไปเรียนเนี่ยเป็นโรงเรียนสอนวิชาพ่อมดแม่มดดังนั้นเขาแฮร์รี่พอตเตอร์ก็เป็นพ่อมดน้อยอ้าวเขียนไปเร็วเร็ว5ข้อเร็วๆเขียนไปเร็วเดี๋ยวไม่ทันเวลาอันนี้ไม่บอกก็รู้ว่าเป็นหนังใช่หรือเปล่าตัวรายงานก็จะเข้าใจยิ่งขึ้นงั้นเหมือนเดิมนะคะจะไปเติมตรงไหนใส่เลขนะคะข้อ11ถึงข้อ15โอเคเรียบร้อยค่ะใช้เวลาเรียนนะคะเห็นไหมเรื่องของแฮร์รี่พอตเตอร์ก็เป็นบทอ่านที่ไม่ยากแต่เขาเรียกว่า unseen reading ที่ไม่เคยเห็นแต่นักเรียนต้องอ่านแล้วก็เก็บใจความได้อ่านเรียบร้อยยังคะเร็วเลยเร็วเลยอันไหนมองไม่เห็นข้างบน Jill and Bob always go to see the new Jill and Bob always go to see the new Barbara at the Barbara they like to see Barbara movie because it's excitingThey don't like seeing drama movie is blah blah blah. But this weekend, they are going to see Mr. Bean is a blah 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 movie. นั้นถึงไม่เห็นแถวแรกเนี่ยมันก็จะต้องมีตัวเหลือนี่ไปอ่ะอ
มันจะมีตัวไกด์เวิร์ดที่บอกใช่เปล่าอ่านข้างหน้าอ่านข้างหลังมันจะต้องรู้ว่าอะไรเนี่ยบางคนเสร็จแล้วนั่งยิ้มแล้วโอเคโอเคอ้าวเร็วเดี๋ยวไม่ทันเวลา Jill and Bob เฉลยแล้วนะใครยังไม่เสร็จถ้าใครอ่านตามไปก็นิดเดียวแป๊บเดียวก็ได้แล้วครูให้เขียนเลขให้บนใช่ป่ะแล้วยังไงคะมีใครยังไม่เสร็จนะเรียบร้อยนี่แน่ใจเปล่าหรือมั่วถ้าใครอ่านตามก็จะไม่มั่วหรอกJill and Bob always go to see the new film at the cinema เนี่ยก็ไปดูหนังที่โรงภาพยนตร์ที่จะไปดูที่ไหนไปดูที่โรงครัวได้เปล่าล่ะ They like to see Bava movie because it's exciting action They don't like seeing drama movie is นะออกแล้วดราม่าก็หนังเศร้าไงBut this weekend, they are going to see Mr. Bean is a comedy movie. แค่นั้นเองง่ายจะตายผ่านอ่านเองอย่างเร็วอ่านด้วยตัวเองอ่านActually, mountainous. Really?Highest one is Mount Cook. เขียน A B C D แค่นั้นน่ะเฉลยนะคะ A B C D A B C D Okay, A B C D. Oh, next. A B C D. A B C D.ตอบทุกคนยัง yeah.
โอเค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  A B C D B the last one Okay. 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 A B C D. B. B. Okay. Time is up. โอ้วันนี้นะคะจบพื้นฐานนะคะโอเค For today last this is like a last class. See you again.For next term, next new student, not you. Okay, for today, because it's last time, good luck for everybody. See you. Goodbye.